హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఇది నా అందమైన ప్రపంచం. ఈరోజు నేను మీ అందరికీ వైజాగ్ ట్రిప్ విశేషాలు చూపించబోతున్నాను. అండ్ ఐ లవ్ వైజాగ్. మీలో ఎవరికైనా వైజాగ్ అంటే ఇష్టం ఉంటే డెఫినెట్గా లైక్ చేసుకోండి. ఫస్ట్ మా జర్నీ ఏలూరు నుంచి స్టార్ట్ అయింది. ఇది కొత్తగా పెట్టారు ఏలూరు రైల్వే స్టేషన్లో. మా వాళ్ళకి అసలే రాకెట్స్ అన్నా స్పేస్ అన్నా చాలా ఇష్టం. మన మోదీ తాతని ఈ రేంజ్లో చూడంగానే పరిగెట్టుకుంటే వెళ్ళి పక్కన ఫోటోలు దిగేస్తున్నారు. నిజంగా మోదీ తాతని ఉంచినట్టుంది కదా ఫోటో చూస్తుంటే. ఇస్రో సక్సెస్ఫుల్ ల్యాండింగ్ని సెలబ్రేషన్ చేస్తూ ఇదంతా కూడా ఎక్కడికక్కడ పెట్టారనమాట. 5:10కి ట్రైన్ అన్నారని అర్ధరాత్రి లేసి పరిగెట్టుకుంటూ వచ్చేసాము. ఇక్కడ రైల్వే స్టేషన్లో చూస్తే మేము తప్ప ఎవరూ కనిపించట్లేదు. మేము ఎక్కాల్సిన ట్రైన్ వచ్చేసి డబుల్ టక్కర్ అనమాట. తిరుపతి టు వైజాగ్ ట్రైన్ అది. 5:10 అన్నారు, 5:30 అయింది, ఇంకా ట్రైన్ రావట్లేదు. వెయిటింగ్. ఇక్కడ ఫ్లాగ్ చూసారా? స్టేషన్కి అందం వచ్చేసింది ఈ ఫ్లాగ్ వల్ల. ఒక సెల్యూట్ వేసుకుందాం మరి. అండ్ గైస్, వన్ మోర్ థింగ్, మోదీ తాత మార్చిన కొన్ని విషయాల్లో నాకు నచ్చిన ఒక మంచి విషయం చెప్తాను. ఇంతకుముందు గూడ్స్ ట్రైన్ మన పక్క నుంచి వెళ్తుంటే బోగీలో ఉన్న బొగ్గంతా బయటకే కనిపించేది. మోదీ తాత వచ్చిన తర్వాత మొత్తం ఇలా కప్పేశారు. ఇది ఒక ట్రైన్ల విషయంలోనే కాదు, బయట రోడ్డు మీద కూడా ఇంతకుముందు లారీల్లో ట్రాక్టర్లో గడ్డైనా మట్టి అయినా ఏదైనా పట్టుకెళ్తున్నప్పుడు అది మనకి రోడ్డు మీద కనిపించేది, పక్క నుంచి వెళ్తున్న వాళ్ళ మీద పడుతూ ఉండేది. సో ఇప్పుడు రూల్ ఏంటి అంటే ఏది కూడా బయటకు కనిపించకూడదు, కంప్లీట్గా అదంతా కూడా కవర్ చేసుకుని వెళ్ళాలి అని చెప్పేసి రూల్ ప్రకటించారనమాట. ఇక్కడ దీని మీద భోగి పెట్టడం మర్చిపోయారా లేదంటే వస్తూ దారిలో పడిపోయిందో కూడా అర్థం కావట్లేదు. రెండు ఖాళీగా వెళ్తున్నాయి. అండ్ అలాగే మన ఇండియా రైల్వే అంటే ఇజ్జత్ ఉండేది కాదు, ఎక్కడికక్కడ చెత్త వేసేస్తూ ఉండేవాళ్ళు. కానీ ఇప్పుడు స్వచ్ఛ భారత్ అని చెప్పి రైల్వే స్టేషన్ని ఎక్కడికక్కడ మెరిపించేస్తున్నారు. చెత్త మొత్తం ఏ రోజుకి ఆ రోజు క్లీన్ చేసేస్తున్నారు. మనం వెళ్ళాల్సిన ట్రైన్ ఇదిగోండి వచ్చేస్తుంది. డబుల్ టక్కర్ అంటే పైన కింద రెండే ఉంటాయేమో అనుకున్నాను సిట్టింగ్కి, కానీ మూడోది కూడా ఉంది. అది ఎక్కిన తర్వాతే తెలిసింది. ఇక్కడ కనిపిస్తున్న రెండు కిటికీలు మిడిల్ సిట్టింగ్ అనమాట. పైన ఇదిగోండి పై వరుస, కింద వరుస. ఇదిగోండి ఇక్కడ కనిపిస్తున్న ఒక కిటికీ కూడా మిడిల్ సిట్టింగే. పైన కూర్చున్న వాళ్ళకి పర్వాలేదు, కానీ కింద కూర్చున్న వాళ్ళకి ప్లాట్ఫామ్ వచ్చినప్పుడు కరెక్ట్గా మన మొహం మీదకి వస్తున్నట్టుగా కనిపిస్తూ ఉంటుంది. సో లోపలికి ఎక్కితే ఇదిగోండి ఇలా ఉంటుందన్నమాట. లోపల పైన అప్స్టేర్కి మళ్ళీ స్టెప్స్ ఉంటాయి. మాకొచ్చేసి మరీ పైన కాదు కింద కాకుండా కరెక్ట్గా మధ్యలో దొరికిందనమాట. మన ఆంధ్ర అంటేనే పచ్చని పొలాలు. చూడండి తివాచీ పరిచినట్టు ఎంత అందంగా కనిపిస్తుందో. సరే, మీ అందరికీ ట్రైన్లో ఒక రౌండ్ వేసి చూపిస్తాను, చూద్దాం రండి. ఇక్కడ ఇది వచ్చేసేమో ఫస్ట్ ఫ్లోర్ అనమాట. చక్కగా కూర్చోడానికి చైర్స్, అలాగే మనకి కంఫర్టబుల్గా టేబుల్స్ కూడా ఉంటాయి. ఇంతకుముందు వందే భారత్ ఎక్కాం కదా, అది కూడా నేను ఒక వీడియో చేసి పెట్టాను. సో ఇంచుమించు నాకు అలాగే అనిపించింది. కాకపోతే ఏంటంటే వందే భారత్లో కాస్తంత అడ్వాన్స్ టెక్నాలజీని యూస్ చేశారు, ఇందులో అంత టెక్నాలజీ లేదు. అండ్ అలాగే వందే భారత్లో అనౌన్స్మెంట్ కూడా చేస్తూ ఉంటారు స్టేషన్ వచ్చే ముందు, ఇందులో అది కూడా ఏమీ లేదు. చూస్తూనే రాజమండ్రి బ్రిడ్జ్ కూడా క్రాస్ చేసేస్తున్నాము. ఇక్కడ కూడా డోర్స్ అయితే మాత్రం ఆటోమేటిక్గానే క్లోజ్ అయిపోతూ ఉంటాయి. వందే భారత్ గురించి ఇలా మాట్లాడుకున్నామో లేదో అలా ప్రత్యక్షం అయిపోయింది చూడండి. రాజమండ్రి రైల్వే స్టేషన్ వచ్చేసింది, కానీ ట్రైన్ మాత్రం గంట లేట్ నడుస్తుంది. ఎందుకంటే ఏ స్టేషన్ వచ్చినా ప్రతిరోజు తిరిగే ట్రైన్లు కరెక్ట్ టైంకి వెళ్ళాలి కాబట్టి ఈ వీక్లీ ట్రైన్ అని చెప్పేసి తీసుకెళ్లి పక్కన పెట్టేస్తున్నారు. లోపల క్యాబిన్కి మధ్యలో డోర్ ఉంటుంది. ఆటోమేటిక్గా ఓపెన్ అవ్వదు, కానీ ఆటోమేటిక్గా క్లోజ్ అయితే అవుతుంది. పై ఫ్లోర్ని కింద ఫ్లోర్ని మధ్యలో నుంచి చూస్తే ఇదిగోండి ఇలా కనిపిస్తాయి అన్నమాట. రెండు ట్రైన్లో పట్టే జనాన్ని ఒకే ట్రైన్లో కుక్ చేయొచ్చు ఈజీగా. ఎమర్జెన్సీ విండో నెంబర్ అని చెప్పేసి ఇక్కడ 2 సీట్ నెంబర్లు రాశారు. అక్కడికి వెళ్తే ఎమర్జెన్సీ విండో ఉంటుందన్నమాట. అంతేకాకుండా మన దగ్గర ఏదైనా చెత్త ఉంది అంటే ఇంతకు ముందులాగా అలా సైలెంట్గా సీట్ కిందకు తోసేయకుండా ఇక్కడ ఇచ్చిన నెంబర్కి కాల్ చేస్తే వాళ్ళే వచ్చి చెత్తను పట్టుకెళ్ళిపోతారు. ఇక్కడ కనిపిస్తున్నాయి కదా కొండలు. ఇంకేంటి మరి, వైజాగ్ వచ్చేసాము. కొండలు ఎంటర్ అవుతూనే వైజాగ్ వచ్చినట్టు అర్థమైపోతుంది. సడన్గా మా వాళ్ళు రైల్వే స్టేషన్లో నుంచి తేలి వైజాగ్ బీచ్లో ములిగారు. వైజాగ్ అంటేనే ఫస్ట్గా మనకి గుర్తొచ్చేది సముద్రము. సో వైజాగ్ వెళ్ళిన తర్వాత బీచ్ దగ్గరికి వెళ్ళకుండా అయితే ఎవ్వరూ ఉండరు అసలు. ఈ బీచ్ పేరు వచ్చేసి యారాడ బీచ్ అనమాట. స్నానాలకి మంచి ఫేమస్ అయిన బీచ్ ఇది. అలాగే దీని పక్కన ఒక ప్రైవేట్ బీచ్ కూడా ఉంది. ఇక్కడ మెయిన్ ఏంటంటే ఇసుక నీట్గా ఉంటుంది, వాటర్ నీట్గా ఉంటుంది, చక్కగా స్నానాలు చేయడానికి అయితే పర్ఫెక్ట్ ప్లేస్ అనమాట యారాడ బీచ్ అనేది. మా వాళ్ళు నలుగురు ఇంకా రెచ్చిపోయి ఆడేసుకుంటున్నారు వాటర్ కనిపించేసరికి.
దిగడం నీట్గానే దిగుతారు సముద్రంలో. ఒడ్డుకొచ్చేటప్పటికి 1 కేజీ ఉప్పు ఉంటుంది ఒంటి మీద. మా వాళ్ళకి ఇక్కడ చిన్న పీత దొరికింది. అది ఇసుకలో తిరుగుతూ ఉంటే అసలు కనిపించట్లేదు. ఇసుక కలర్లోనే ఉంది చూడడానికి. ఒకే ప్లేస్లో ఈ సైజు పిల్లలు కొన్ని వందలు ఉన్నాయి, కానీ వీడియో తీద్దామంటే అసలు ఏమాత్రం కనిపించట్లేదు. ఈ ఎరడా బీచ్లో ఆడుకోవడానికి ఒక చిన్న పార్క్ లాగా కూడా అరేంజ్ చేశారు. అలాగే కూర్చుని వ్యూ ఎంజాయ్ చేయడానికి చిన్న చిన్న హట్స్ కూడా ఉన్నాయి. అలాగే ఇక్కడ కనిపిస్తుంది కదా, ఒక రెస్టారెంట్ కూడా ఉంది. ఇక్కడ మా వాళ్ళు చూడండి, జారుడు బళ్ళు ఇరిగిపోయినా పర్వాలేదు, బట్టలు చిరిగిపోయినా పర్వాలేదు, ఏం పర్వాలేదు అన్నట్టు ఆడుకుంటున్నారు. కోతి కొబ్బరి చిప్పి దొరికినట్టు ఇక్కడ చూడండి మా వాళ్ళకి సముద్రంలో ఇసుక దొరికింది. వాళ్ళ టాలెంట్ అంతా దాని మీద ఉపయోగించేస్తున్నారు. తిరిగి వెళ్ళిపోతూ స్పైసీగా ఒక బేల్పూరి చేయించుకుని తిన్నాము. సముద్రంలో స్నానాలు అయిపోయిన తర్వాత దగ్గరలో ఒక దుర్గమ్మ గుడి ఉంటే ఆవిడ్ని దర్శనం చేసుకుందాం అని చెప్పేసి వెళ్తున్నాము. గుడికి ఎంట్రన్స్ వచ్చేసి ఇలా ఉంది. పైకి ఎక్కడానికి వచ్చేసి ఇదిగోండి ఇలా మెట్లు ఉన్నాయి. వెళ్తూ అందరూ కుంకుమ బొట్లు పెట్టేసుకుంటూ వెళ్తున్నారు. ఈ మెట్లు ఎక్కుతున్నప్పుడు మాత్రం నాకు చెన్నై ఎక్స్ప్రెస్ మూవీలో ఒక చిన్న సీన్ గుర్తొచ్చింది. ఐ హోప్ మీ అందరికీ ఈ పాటికి అర్థమైంది అనుకుంటున్నాను. ఇక్కడ గుడి ప్రాంగణం చూస్తూ ఉంటే సముద్రంలో ఇసుక తీసుకొచ్చేసిన కింద రాలే ప్రసక్తే లేదన్నట్టుంది. దర్శనం చేసుకోవడానికి 1 గంట ఈజీగా పట్టేలాగా అయితే ఉంది. పండుగ సీజన్ కావడంతో భవానీ మాలలు మాత్రం ఎక్కువ మంది వేసుకున్నారు. ఇక్కడ నుంచి చూస్తే వీళ్ళందరూ అమ్మవారిని ఫోటోలు తీస్తున్నారు, వీడియోలు తీస్తున్నారు అనుకుంటున్నారా? అయితే మీరు పప్పులో కలిసినట్టే. వాళ్ళందరూ అమ్మవారిని ఫోన్లో నుంచి చూస్తున్నారు. ఇంత బీడ్లో నుంచి ఎదరికెళ్ళి అమ్మవారిని చూసామా లేదా అని కూడా చూడకుండానే పక్కగా నెట్టేస్తున్నారు. అక్కడికి వెళ్ళలేకపోతున్నామని చెప్పేసి వీళ్ళందరూ ఇంత దూరం నుంచి అమ్మవారిని ఫోన్లో జూమ్ చేసి చూస్తున్నారు అనమాట. సో ఫైనల్గా గంట తర్వాత అమ్మవారి దర్శనం అయితే అయిపోయింది. ఇక్కడ నుంచి ఇంటికి వెళ్ళిపోతున్నాం అనుకుంటున్నారేమో. సముద్రంలో మోసుకొచ్చిన ఇసుకంతా మా వాళ్ళు ఇదిగోండి ఈ స్విమ్మింగ్ పూల్లో వదలడానికి అని చెప్పేసి వచ్చారు. పొద్దున్నుంచి సముద్రంలో ఆడిన ఆటలు చాలేదంట. మా వాళ్ళు ఇక్కడ కూడా బొచ్చులు కొట్టుకుంటున్నారు నీళ్ళల్లో. Go. I hope all are you enjoying this video. Thanks for watching guys.